มาเด้อครูบา อยู่ใกล้ๆ มื้อนี้ นี่ครับผม ใส่เครื่องลงไปเลย เป็นกะปิ กระเทียม แล้วก็พริกไทยนะครับ นี่ ผงเหลือง นี่ เป็นไงมือกล้อง สุดยอดที่เก่าบ่ เอ้า สุดยอด เอ้ย ใส่ลงไปเลย เฮาก็ต้อง อุ้ย คักแน่ครับผม รากไม้ อย่างละสองซอง บางคนเขาเจ้าก็ไปตำบ่ได้ แม่นบ่ โอ้ มันแท่งใหญ่โพด อ๋อ นี่ครับผม โอ้ หากจักหน่อยบ่า มันแท่งใหญ่โพด มือกล้องว่า แม่น จักสิหอม เอ้า นี่ครับผม แล้วก็รสดีใส่ลงไปเลย พ่อใหญ่ดี เอาใส่ลงไปเลย พ่อใหญ่ดีเฮา พ่อใหญ่ดี แล้วก็พ่อใหญ่หอย พ่อใหญ่หอย ใส่ลงไปเลย อู้ ครับผม กับบรรยากาศตอนแลงๆ นี่ นี่ ใส่ลงไป พ่อใหญ่หอย แล้วก็พ่อใหญ่ฝาเขียว ครับผม ใส่ แม่นวันหยุด เอ้า เดี๋ยวมือกล้องจะตกเด้อเนี่ย สั้นสองเลยนะ อยู่อ่ะ เอา พระเยซูเอา ขาดบ่ได้ ก็คือพระเยซูนี่แหละ เอา อู้ ผมเหมือนได้เนาะครูบา นี่ เป็นได เหมือนบ่ พ่อใหญ่ป๋าเอา ใส่ลงไปเลยมื้อนี้ พ่อใหญ่กระเทียมดอง เอา ใส่ลงไปครูบา ใส่หลายบ่ บ่ ใส่หลายมันหวาน ถ้ามันใส่หลายมันสิหวานบ่ แนวอื่นใส่หลายได้บ่ แล้วก็คนให้มันเข้ากันนะครูบา อู้ มันหนังคนมันคือจังซี่ล่ะ นี่ครับ ต้องยืนคน เพราะว่าไก่มันหลายแฮงนะ อู้ เหลืองครับ อู้ อันนี้บักจัมโบ้บ่นี่ จัมโบ้ เอ้า ข่า ตะไคร้ ใบบักหูด อู้ ครับผม อู้ เป็นไงมือกล้อง หอมเนาะ หอมเนาะ เวลาเฮ็ดแนวกินหน่อยนะครับ สิเอาอันนี้มาเฮ็ดแนวกินนะครับ แต่มันใส่น้ำขวดบ่ได้ มันเปียง ปึ๊บ เนี่ย พอดีบ่ครูบา พอดี พอดีนะครับผม เนาะ เปื่อย เปื่อย เปื่อยพอดีเนาะ เอาให้มันเปื่อยแล้วเฮาจังมาใส่โหระพาได้ไหม ใส่โหระพาลงไปได้ไหม ได้ที่ตัว แม่นได้ที่แล้ว ครับแม่ หอมกุนจากเตาเลยมั้ย พอดีเลยครูบา นี่ครับผม ขั้นตอนสุดท้ายแล้ว ได้เวลาแซ่บๆ มื้อนี้ หอมกุนจากเตาเลยมั้ย น้ำย้วยไก่นะครับ นี่ครับผม เฮาก็ตำบักพริกแล้วก็กระเทียมแล้วก็บักถั่วครับผม ใส่ลงไป แต่ว่าถ้ามันมีตับก็ใส่ตับลงไปนะ เอาพระเยซูเฮาใส่ลงไปเลยครูบา ปลาใส่นิดหน่อย นิดหน่อยเดี๋ยวให้มันเค็มนี่ แม่น ใส่กะปิหลายแล้ว กะปิเฮาก็ใส่แม่นบ่ แม่น เออ กะปิเฮาก็ใส่ครับผม เดี๋ยวมันสิเค็ม มีความเปรี้ยวบ่เฮา แม่นครับ แม่น โอ้ ครับผม ใส่ลงไปเลย ใส่หลายจังเปรี้ยวบ่ครูบา นี่น้ำตาลขาดพร้อมนะครับ เอาน้ำตาล เออ เอาใส่ลงไปเลย เออ นั่นล่ะ เออ ตัดความส้มบ่ แม่นครับ เปรี้ยวหวาน ให้มันเปรี้ยวหวานจักหน่อย มาครูบาบัดนี้ โอ้ จุ๋ยไก่ เท่าไง พอดีบัดนี้ พอดี โอ้โห มาครูบา ใส่ลงไปเลย แบบห่อมันเลย